안녕하세요. 오늘 이 시간에는 편집 어플인 키네마스터를 활용하여 효과음과 커튼콜을 넣어 보도록 하겠습니다. 원래 효과였었죠. 효과음. 네. 근데 보통 효과라고도 많이 하잖아요. 효과. 2017년에 효과도 사진 발음으로 되었습니다. 제가 편리상 영상을 이렇게 넣어놨어요. 가져오는 거는 아시니까 그건 건너뛰기로 하고요. 효과음은 어디서 넣을까? 여기 오디오라는 부분이 있어요. 오디오를 한번 클릭해 봅니다. 그러고 나니까 여기 오디오 브라우저 해가지고 음악, 효과음, 녹음, 곡 이렇게 있죠. 여기를 누르시면 돼요. 효과음. 네. 이렇게 누르면 어떤 것들이 있는지 경적도 있고 그 외의 전화기 소리도 있고 뭐 악센트도 있고요. 노크하는 것도 있습니다. 다양한 물소리, 다양한 호각 소리, 드럼롤, 또 박수갈채, 미닫이는 이런 거, 발자국 소리도 여러 가지로 나오거든요. 물론 이것뿐만이 아닙니다. 상점, 가게라고 생각하시면 되죠. 여기에 다른 것들이 있다는 거죠. 이 가게에서, 이 상점에서 한번 가져와 볼까요? 가지고 올 수 있습니다. 프리미엄은 돈을 내고 1년에 25,000원이죠. 1년 사용료가. 이쪽으로 가보면 지금 우리가 하려는 건 효과음이죠. 여기 뭐가 있는지 제가 거의 다 이제 설치를 많이 해놨기 때문에 설치되지 않는 것들은 다운로드인데 선둥소리 이런 것도 있죠. TVN 가전제품 이런 것들도 있어요. 그래서 여기 보시면 무료라는 건 우리가 돈 내지 않고 무료로 사용할 수 있는 겁니다. 이렇게 먼저 들어보시고 마음에 들면 다운로드를 예를 들어서 그러면 에셋 설치됨 이렇게 나오죠. 나가 보겠습니다. 영상이 뭐 적당한 게 없어서 짧게 찍어 놨던 게 있어서 가져왔던 거거든요. 넣어 볼게요. 여기서 우리 천둥 소리를 한번 넣어 볼까요? 그러면 또 확 달라지는 수가 있어요. 이게 들어간다 그랬죠? 효과음 들어가서 천둥? 여기 천둥 있죠? 자, 이렇게 가져옵니다. 한번 들어볼게요. 어떤 게 마음에 드시는지. 이렇게 치는 것도 있고요. 이제 길이도 있죠. 이게 7초, 8초, 막 이런 거는 4초 이렇게. 와, 조금 더. 저 이거 한번 해볼게요. 여기 플러스 있는 부분을 누르셔야 된다는 거죠. 이게 손가락이에요. 그죠? 중간에 한번 넣어보는 거예요. 중간에 천둥이 한번 치죠. 자, 그런데 너무 길다. 이러면 이걸 조절을 한다고 했죠. 이 정도에 한번 넣고, 이 소리가 좀 더 컸으면 좋겠다. 이렇게 했을 때는 여기에 볼륨 있잖아요. 조금 더 올려줘 볼까요? 이 정도로 올려주면 아까보다 더 커져. 그래서 이 볼륨도 조절을 할 수 있다는 거예요. 145가 됐죠. 조금 소리를 작게 하고 싶으면 이렇게 해주면은 또 달라지겠죠. 네. 소리가 좀 작은 것 같아. 이 소리를 좀 키우고 싶어. 소리 키우는 건 아시죠? 소리 키우는 건 여기에서 여기 좀 올려주면은 키워집니다. 이런 방법이 있고요. 여기서 오디오로 들어가셔서 효과음으로 들어가면 웃음소리가 있어요. 가나다 순으로 되어 있기 때문에 어느 정도 가면 된다는 게 나오겠죠. 네, 여기 웃음이 있죠. 웃음도 여러 가지가 있어요. 이렇게 웃는 거. 이렇게 웃는 거. 그 분위기에 따라서 다르겠죠. 넣으면 좋겠는데 어떤 거를 넣을 것인가. 여기 웃음 무료도 있습니다. 이 웃음소리를 한번 넣어 보겠습니다. 웃음소리를 이렇게 인위적으로 넣은 겁니다. 물론 이 웃음소리도 소리를 이렇게 조절할 수 있습니다. 그게 조금 너무 큰가? 이렇게 됐을 때 이 정도로 해줄까?
75로 한번 해보겠습니다. 아까보다는 좀 적죠. 근데 이거보다는 어차피 내가 넣은 거 조금 더 분위기상 이 정도로 해줄까 이런 것들 조절을 하시면 돼요. 네, 이렇게 해서. 어때요? 재밌었어요? 네, 여기서 경기 시작을 알리는 건 어떻게 해야 될까 한번 해볼게요. 호각 소리. 직접 그렇게 들지 않아도 여기에서 이렇게 해서 넣어주면 됩니다. 이렇게 하니까 여기 들어왔죠? 전에는 여기를 꼭 한 번씩 눌러야 되는데요. 지금은 그렇지 않아도 바로 여기 와 있습니다. 이렇게 여기 눌러주고, 그리고 우리가 웡은 하는 걸로, 웡언과 야유 여기 한번 볼게요. 이게 딱 꽂혀졌을 때, 그러면은 두 번째 거 이런 것들이 종류가 굉장히 많아요. 그러니까 적절한 거, 어떤 것들을 자, 시작. 옮기면 돼요. 눌러가지고 이렇게 옮기면 된다고 했죠. 자, 여기에서 이것도 마찬가지로 잘했다가 여기에 있었네요. 이때가 그죠. 그러면 여기에 네, 이 소리는 이렇게 조절을 할 수 있습니다. 좀 크게 하든 작게 하든 이렇게 적당하게 어느 정도 하면 되는데 이 부분을 잘 보셔야 돼요. 너무 이 빨간 부분 나타날 때까지는 하면은 안 좋죠. 이런 말을 빼고 싶어. 여기에서. 그러면 여기서 어떻게 한다고요? 음소거를 하면 되죠. 이 중에 소리를 안 나게 하면 됩니다. 한번 해볼게요. 그 소리 나나 안 나나? 조용하고 이것만 들려서 느낌이 좀 또 다르죠. 네, 너무 조용하죠. 자, 여기 이 정도로 또 줄이고, 여기는 소리가 안 납니다 하는 표시가 있어요. 이제 효과음으로만 해줄게요. 네, 효과음 중에서 비 오는 날 우리가 물론 빗소리를 녹음이 같이 됐지만 넣어볼 수 있습니다. 여기에 맞는 건 아니지만 넣었는데 이거 너무 길어. 여기에서 끌고 올 수도 있지만 어디서? 여기서 오른쪽을 없애버리는 거예요. 요만큼만 하겠다. 이런 것들. 이게 이제 이 영상이라고 생각 않고 해볼 수 있는 거고요. 커튼콜 같은 경우도 한번 사용해보면 좋은 효과 볼 수 있는 곳이 있잖아요. 서서히 열리면서 뭘 보여주고 싶다 할 때 사용을 하는데, 여기는 이제 레이어에 가셔서 스티커 들어갑니다. 스티커 들어가면 커튼콜이라고 있어요. 여기 있네요. 커튼콜을 누르면 기본 베이직 그냥 내려져 있는 상태가 있고요. 이렇게 닫히는 상태, 열리는 상태 뭐 이런 것들이 있죠. 물론 열리는 것도 이렇게 열리는 것도 있고요. 보통 흔히 볼 수 있는 이거를 한번 해보겠습니다. 그런데 왜 여기밖에 안 돼? 여기에 안 되네? 그럴 때는 여기가 늘리면 된다 그랬죠. 쭉 좀 올렸다가 늘리면 됩니다. 늘려서 만큼을 덮어주시면 되죠. 자, 한번 해볼게요. 쫙 여기 있죠. 이걸 조금 더 이렇게 했을 때와 차이도 한번 느껴보셔가지고 네, 어느 정도에서 열릴 것인가. 근데 이거보다는 다른 거 하고 싶어. 그랬을 때 이건 어떻게 해요? 삭제를 하면 돼요. 지우면 없애면 되고요. 레이어에 가셔서 다시 스티커로 들어가서 커튼콜로 들어가면 되죠. 여기에서 그것 말고 나는 이렇게 열리고 싶어. 위로 쫙 열고 싶어. 한번 보겠습니다. 이렇게 위로 올라가요. 이것도 있고, 닫는다고 했을 때 하나 해볼게요. 미리 납시다.
닫는다고 했을 때 이렇게 닫아볼까요? 자, 여기는 여기까지 여기다가 들어와야 되겠네요. 그랬을 때 이것도 마찬가지로 이럴 경우는 늘려줘야 되겠죠? 자, 네, 이런 형태로 하면 됩니다. 자동차 소리, 뭐 이런 것들, 자, 경적 소리, 네, 네, 이런 것들 하나 넣어볼까요? 여기서는 안 어울리지만 이거 아니라고 생각을 하시고 길거리의 현장음 한번 해보겠습니다. 좀 현장음이 굉장히 좀 복잡한 도로다 막 이랬을 때는 이거 정도로 넣으면 되겠죠. 이런 식으로 해서 할 수 있는 부분이니까 오디오에 이제 음악도 넣을 수 있고 녹음도 할 수 있고요. 마시는 소리 한번 볼까요? 물 마시는 소리라든지. 자, 어떻게 나오나? 드링크. 자, 이건 어디다 쓰면 좋을까요? 많이 들어보셨지요? 뒤에 이제 건너온 게 있으니까 그럼 잡소리를 넣으시면 됩니다. 그래서 다양하죠. 여기서 어느 정도만 해줄 것 같으면 여기에서 잘라줘도 되고, 이 자르는 건 어디 갔지? 여기 있죠? 오른쪽을 없애주고요. 좀 더 근데 예를 들어서 이렇게 하다 보니까 이거 좀 더 길어야 되겠다 그랬을 때 여기서 좀 더 늘려주면 된다는 거 아시죠? 오늘은 오디오 중에서 여러 가지가 있고 레이어 중에서 여러 가지가 있잖아요. 활용하면 더 좋은, 더 재미있는, 더 퀄리티 높은 영상을 만들 수 있다는 것 말씀드리고 이만 마치겠습니다. 지금까지 시청해 주셔서 감사합니다. 안녕히 계세요.